배달 사장님들 부글부글. 우리도 고객인데 최근 배달 플랫폼 쿠팡이츠의 무분별한 환불 정책 때문에 자영업자들이 부글부글 화가 나고 있습니다. A씨 사장님, 한 달 동안 46번 주문 중 9번 환불 당했습니다. 재료 조금 부족 환불, 배달 10분 지연 환불, 음식이 너무 바삭 환불, 심지어 별 이유 없는 환불도 다반사. 문제는 플랫폼의 안일한 대응 때문. 사유 확인은 자영업자가 직접 문의해야 함. 악성 고객 제재는 거의 없음. 고객 블랙리스트도 공유 안 됨. 즉 피해는 고스란히 사장님 모음. 자영업자들은 환불 사유 공개, 악성 고객 제재, 환경감금 부과 등 제도 개선을 촉구하고 있습니다. 무책임한 환불 정책 이제 끝내야 할 때입니다. 우리도 고객인데라는 말이 울분으로 바뀌는 현실. 사장님들 더 이상 당하지 마세요. 정당하지 않은 환불 이제는 바로잡아야 한다.